হ্যাঁ। হানতে উগত পাকরিয়া, উপেইত কতিহান পাকরলেতা? উপেই পাঠশালা পাস করিয়া ইয়ত গিয়া থাইলুগা, সরালকেইত, মানে, উনামর। হায়, সরালকে। সরালকেইত। উপেইত থাইয়া। কার ঘরে থাইলে এতা? পাথারকান্দি হাই স্কুলে ভর্তি হইলু। হ্যাঁ, হ্যাঁ। পাথারকান্দি হাই স্কুলে ভর্তি হইয়া। উপেইত রবীন্দ্র ভবনগর উপেই স্কুলগো আসিলগো নাই? হ্যাঁ, হ্যাঁ। হ্যাঁ, উপেইত স্কুলগো আসিল। আসিলগো। সরালকেতে কৃষ্ণ ডাক্তারর কাদাত। হ্যাঁ, কৃষ্ণ ডাক্তারর কাদাত। মানে, দীনবন্ধু বুলিয়া আসিল তা মোর, মানে, আমার আবগর বনগ। হায়, বামুনর ঘরগো, আবগো, হ্যাঁ, হ্যাঁ। তানুরাং আসিলু, থাইয়া তামকরলুতা। হ্যাঁ, ক্লাস 4 এত্ত? হ্যাঁ, ক্লাস 4 এত্ত। 4 এত্ত, হ্যাঁ। এর পিছেদে, মানে, উগতেই মেট্রিক পরীক্ষা, মেট্রিকুলেশন, আগেদে মেট্রিকুলেশন আসিল। আসিল। ও সময় ওরে ইয়ে করলু তো। মেট্রিকহান দিলে? মেট্রিক দিলু। হ্যাঁ। মেট্রিক দিয়া মেট্রিক পাস করলু। পাস করলু বারো, বারো উপেইত্ত বারো সঙ্গে শিলচরে গেলুগা। শিলচরে সংস্কৃত টুলাগত মোর মামাক আগো তামকরলতা সংস্কৃত, মোর জেঠা মামাকগো। আদে সংস্কৃত টুলুগত গিয়া থাইলাংগা, উপেইত্ত ঘুরি, আরে, কাছাড় কলেজ পইলা আরম্ভ করানি অইলতা, উপেইত কাছাড় উপেইত উগত থমিলেগা। হ্যাঁ। ও বাবা, হ্যাঁ। কাছাড় কলেজ। কাছাড় কলেজে। এরপরে, কারণ গাঙেতে কম আসু। ও, গাঙে কম আসিলেগা, হ্যাঁ। কম দিন আসু গাঙে। এরপরে মেট্রিক পাস করার পরে মি আইলুতা এপেই গুয়াহাটিত, মানে স্কলারশিপ পেলুতা না। স্কলারশিপ পেলু আনিল, আইলুতা, আইয়া। ওহান কোন সনে হইতে পারে এগা, আইলে ওহান? 1961 হইতই। ওই মা, 61-এ? কতি আগে আসত্তা, হ্যাঁ। স্কলারশিপ পেয়া, এমনি ইয়ত আইলু। ইয়ে, উবাকা 10 টাকা আসিল তার টিকিট গুয়াহাটি পেয়া। 10 টাকা, হ্যাঁ। আইলু, আইয়া, নীলমাধব মুখার্জি। তার উপেই কাইলেগা। তার ঘরে থাইলু। ওহানতে উজান বাজার আসিল পাউরিগাতে। হ্যাঁ, হ্যাঁ? উজান বাজার। উজান বাজার আসিল এগা। হ্যাঁ, হ্যাঁ। হ্যাঁ, হ্যাঁ। না, উজান বাজার নাগই। উজান বাজারেত্ত অ্যাকচুয়ালি ইয়ত, গান্ধী বস্তিত। ও, গান্ধী বস্তিত আহিলতা। হ্যাঁ। আচ্ছা, হ্যাঁ, হ্যাঁ। রেল লাইনগর কাদাত। হ্যাঁ। গান্ধী বস্তিত, হ্যাঁ। ভাড়াটিয়া আসিল। উপেইত উপেই নীলমাধব এগা পরিবারলো আসিলতা, না খুলাগো আসিলতা? পরিবার আসিলতা তাও? পরিবার শ্বশুর আসিল। আসিলগো, আসিলগো। হ্যাঁ, হ্যাঁ। ওবাকা। হ্যাঁ। আনতে মিও চাকরি বিসারাউরি। উপেই থাইলে। উপেই থাইয়া। তার মানে কারণ তা মোর বপাকগ থকর। সম্পর্কে? সম্পর্কে। হ্যাঁ। সম্পর্কে মানে হ্যাঁ, আমি, হ্যাঁ। ইয়ো আহানরতা, গোষ্ঠী আহানরতা। গোষ্ঠী আহানরতা, হ্যাঁ। আনতে তারা থাইলু, থাইয়া, এমনি সৌগি হাবিগি বাগাদুরি। লেরিক বাগাদুরি। হ্যাঁ, হ্যাঁ। বাগা দিয়া, বাগা দিয়া থাইলু। থাইলে। থাইয়া চাকরি বিসারাউরি। ওই করতে করতে, এমনি, উজান বাজারে গিরক আগই জবর হেল্প করলো। আসামিগো? হেল্প করলো, হেল্প করলো বলতে মি ইন্টারভিউ দিলু। টাইপিস্টর কা বুলিয়া। টাইপিস্টর কা। ওহান সেটেলমেন্ট অফিসে। ইন্টারভিউ দিলু, ইন্টারভিউর মাঝে মি ফার্স্ট অইলু। বাহ। মি পানার লাগে আখান পোস্ট। আখান। আনতে ওহানাত না দিয়াতে আরাক আগো ডেকা বুলিয়া করে দিল তার নলবাড়ির। উপেইত ঔতে সেটেলমেন্ট অফিসার ঔতে ইয়োর আন্ডারে নাই। Revenue settlement. Revenue, হ্যাঁ। হানতে উপেইত বারো রেভিনিউ সেটেলমেন্টর মন্ত্রী আছিল তাও সিদ্ধিনাথ শর্মা বাগা। হারৌইলে। হানতে মোরে না দিয়া ঔ ডেকাগরে দিল তা। ধরণীধর ডেকা বুলিয়া মনে আছে। পিছেদে বারো ইয়ত এবারতে ঔতা ভিতরি আর ইতা দিয়াতে দেনাতে ঠিক নেই। ঠিক নেই, হ্যাঁ, হ্যাঁ। এর পিছেদে সিদ্ধিনাথ শর্মাই আঙকরল তা ফোন। কিসাদে কিসাদে অতা বুলিয়াতে। খবর এহান আকতাই দিলা তা না। দিলা তা না, হ্যাঁ। তারা। আঙকরল হানতে একদম মি শর্মাই করুরি। এগোদৌ টানাহান জবর। টানাহান ওর পর। হ্যাঁ, হ্যাঁ, হ্যাঁ। সে পিছেদে সেটেলমেন্ট অফিসারে মাতলো, তি ইয়ে কর। মানে ঔগরতাও দুর্ভাগ্যহান মোর থাংনার উগো। ওহো। উগর বাপক মরে পড়িলা। মরিল হানতে মাহান গেলগা। আয়া জয়েন করানি নোয়ারলো, তা নোয়ারলো হানতে তোরে তি আয়া জয়েন করে নইলে। ঔবাতে ঔমাঠিক চাকরি বিসারাকুরা মানু কম আছিল। কম আছিল। আমার সময়। হানতে ঔ আয়া জয়েন করে নোয়ারলো। মোরে দিল। উপেই হমিলা। Settlement office. Me থাইলু উপেই। উপেই থায়াতে, হানতে আগেতে ঔমাঠিক ঔসাদে ইন্টারভিউ না লইলা। আগেতে। ঔ সময়র কথা মাতুরি। হ্যাঁ। হানতে এরে ক্লারিক্যাল লাইনে অত গসে বারা ইন্টারভিউ লইলা তা। বাকি তো আমার ঠিক ভাবে না। না। যদি অফিসে যারগা উপেই ডাঙর অই মনিল বুলে তো, ঠিক আছে, অই ইয়া করতে বললো, ঔহানেই লো, সাধু বসে দিতা না। হানতে এর পিছেদে মোর, মানে, মোরতা খুড়তা গথকর, কিন্তু আমি বয়স আহানরতা, পারবা আহানর। উগো আহিল, মি মানে চাকরিহান পেইলু আরো। বারো ঔ ইপুয়া শ্রীরাংত কাদাত গড়া, মানে কাদা বারাত গান্ধী বস্তিত। থাইলা। গর মানে সাধারণ, সাধারণ। কত পেয়াসি উতা ভাড়া থাইলু। 20 টাকা ভাড়া দিয়া। থাইয়া, এখনতে ঔ যে উপেইত ঔ আহিলতা, মোর খুড়তা গথকর, কিন্তু একে তো মোর লগে সমান বয়স। সমান বয়স, হ্যাঁ। উগো আয়া তোরাং কাইলা। আহিলগা, আহিল আয়া মাতেরতা, মোরও চাকরিহান দেনা লাগতই। সেইয়া, বুঝেছ? তো ভাই, গথকরে পেইতাঙাই না, বুঝেছ? সেই বুলতে বুলতে, এখন কি জানি পারলু। এরে বীরেন সিনহা, দ্বিতীয়গো আছিলগো। হ্যাঁ। এমনে, উপেইর মাঝে বারো ইয়ো আর নিয়াম মানু নেয়ছিলাং ঔবাকা, গুয়াহাটিত। গুয়াহাটিত। গুয়াহাটিত প্রায় সাত-আটগো অইতাই। হায়, হায়, ঔতে শিলংয়ে নিয়ামই আসিলা নাই? শিলং আসিল। শিলং আসিলা। শিলং তো আইলারও খানি খানি অইলাতা, খানি অইলাতা। এর পিছে তে একেবারে নিয়াম। ওই পুরানা মানুগোরে কালা যে আসিল, খ্রিস্টানবস্তি কালার বাপক, উগো পুরানা মানু বুলতারা। হয়। উগরতা তানু মণিপুরী বস্তিত আসিলা, আসিলা, আসিলা। খ্রিস্টান এরে, খ্রিস্টান বস্তিত আসিলা। উগো কালা, হয়, হয়। কালার, মানে, কালার বাপক পাউরি। উগো পুরানা ড্রাইভারগো আসিলগো উনি। ড্রাইভার। ড্রাইভারগো আসিলগো। হানতে মি আজি এই গারাংত নিয়াম হারপানি মনেরতা কাটাবাড়ির মানু, যেমন টিলা বাবাই আছে, আমার বুড়াবা দনসৌ আছে, হাবির উপাসকগো নাই এই গাইতে। হানতে কাটাবাড়ির আর এখানি হুনানি মনাউরিতা। কাটাবাড়ির। আমার তো চাকরির হানতে হাই দেবে। ওহান কাটাবাড়ির ইয়ারিতে আর কিতা দিত। এবারে না, হিন্দুকে, এগাছেও হিন্দুকে ডাঙর অসতা নাই। হ্যাঁ। এবারে তুমিও হিন্দুকে, তোমার যেগো বাপকে গাওগই, তোমারে এতা হাবি বেইবুনি এতারে, নিঙল চারি, নিঙল তিনগো, মুনি তিনগো তার ডাঙর করেছে, হিম্পিয়া করেছে গো। বহুত হিম্পিয়া করেছে গো না। হানতে হিন্দুকে ডাঙর অস। উতার মাঝে ধর উপেই এসা এসা বুঝন আসিলা, যেমন আমি তে মিউ পিছে পিছে হারপেইলু যে টিলা বাবাই আসিল, যেমন আরকো বিভিন্ন আমুতল কিতা কিতি বুলে বহুতগো আসিলা, আমার যেমন দনসৌ বুড়াবাও আসিল। হানতে ইমে কাটাবাড়ির অভিজ্ঞতা ওহান কিহান, এই গাই, ও সময় তো পথঘাটও নিয়াম অনাচার আসিল গো নাই। পথঘাটও নিয়াম হিনপেইলাই গো নাই। হানতে তোমার তাতে ধর জাগাওহান হবা আসিল, স্বর্গত নিয়াম খানি পারা হমিলে আই পেইলাই। উহান ইমে কাটাবাড়ির যেমন, ইমে কিহান মানে, যেমন উপেই থায়া কিসা লাগিল, উপেইত্ত লুকুলিয়া কিসাদে লাগিল, ইমে উহান খানি হারপানি মনাউরিতা, এইগার ইমে অনুভূতি উহান। এবাকাও না নিকুলেছু, কাটাবাড়িত্ত নিকুলিয়া একেবারে সব হাবিতা এরা দিয়া না। মনহান কাটাবাড়িতে, জরমস জাগাহান। জরমস জাগা। জরমস জাগা, হ্যাঁ। হানতে ইমে এবাতে ওসাদ দেখি আনলেতে। হ্যাঁ, হ্যাঁ। আকতাই উপেই এমন অবসর সেলডাঙাও দিলু না। মি থায়া, বাক্কা কত বছর থাইলু না। হায় গা। থাইলে, আসিলে গা, হ্যাঁ, আসিলে। হাদিয়া দি থাইলু। হাদিয়া দি থাইলে, হ্যাঁ। তে মি আসিলাং না। হায়, হায়। থাইলাং হানতে, এবাতে ওসাদ দেখি আন উপেই গরাগো হংকরিয়া, অন্তত রূপাখানি ইনভেস্ট করিয়া, করিয়া। গরাগো হংকরলে, হবা করে, গরাগো হংকরলে, না থাই, মি নেইলেও অন্তত শৌ এতা গিয়া থা পারতাম। হ্যাঁ, লাগে। সময়হান। হ্যাঁ, লাগে। ও চিন্তাধারা হলো 2007-এ গেল কথা। হায়, হ্যাঁ। গিয়া ওটা করিম বুলিয়া রিটায়ার অইলু তাই 2004-ত। 2004-ত রিটায়ার অইয়া গেল। গিয়া গরগো হংকরিম বুলিয়া মানে প্রিপারেশন করলু। বিত্ত কিয়ান করানি কতিয়ানে। উহানাত এরে মোর খুল্লা বিয়ে অই গিয়াতে এরে কেস আহান দিল আতা। হায়, হায়, উসাদে কিতা? 144 দিয়া, ও দানানি কিতা কাপিয়া আনলো আতা, হাবি। হানতে উহানাত তো আরম্ভ অইল। হানতে এবাকাতে উতা হাব্বি করিয়া এইগা বেলা দেওয়াইলে পিছেদে। হ্যাঁ। পরিস্থিতি উহান সে বেলা দেওয়াইলে, উতা হাব্বি করিয়াও বেলা দিয়াইলে নাই। বেলা দিয়াইলে এবাকাতে। না, না। না বেলা দিয়া আছে। হ্যাঁ। না বেলা দিয়া আছে। হ্যাঁ। না বেলা। এবাকাও আছে। হ্যাঁ, এবাকা নভেম্বর, অক্টোবর, জুলাই মাসে নাকি তা, ইয়ে আহান করলাম। মানে সেটেলমেন্ট আহান করলাম, কেস টেস এতা বাদ দিয়া। বাদ দিয়া। তাও নড়াইয়া পড়িল। কেস টেস এতা বাদ দিয়া। ইয়ে করানি বললো হানতে, এহান করি বুলিয়া, মোর বনগো উরে, মোর নেক্সট যেগো, পিঞ্জরানি। হ্যাঁ। তেই মাতলো, তো দাদা ওসাদে করো, তাও শান্তিত মরিয়া জাগা বললো হানতে, ঠিক আছে। বুলিয়া, ইয়া করিয়া করলাম তা। ওই মা। হকি গো দেখে, হ্যাঁ, হকি। হকির সাথে ইয়ারলো, বেটারলো। মানে গাঙে খেললাইতে? মানে, বাহার গুড়িগো, বাহার গুড়িগো, গুল রাখনা ওর থাকে। হ্যাঁ, হ্যাঁ। ও উতা কাপিয়া, পরিষ্কার করিয়া, ইয়ে করিয়া, উগোলো বারানি। না, বারানি তাতে বেঠানো করাই। বেঠানো করানি, ও। উসাদে খেললাম। খেললাম যদিও এবাকা বহু উতাতে নেই হইল নাই, ও খেলা উতা নেই হইল। কাঞ্চি খেললাই, ফুটবল খেললাই। এমনি লেঙ্কাতে কুঙ্গো, তোর লেঙ্কাতে কুঙ্গো আসিলা তা গাঙে? আরে নীলমণি আসি, কিতা আসি, রাজবাবু আসি। নীলমণি রাজবাবু আসি। হুরুদন আসি, হুরুদন, এতা। হ্যাঁ। এবারে রাজবাবু মরিল। হ্যাঁ। এরে আমারতা এরে লাগাদেনা হানাত, আমার দিয়োগিরে লাগাদেনা হানাত মুখ্য ভূমিকা পালন করলাতা রাজবাবু, হুরু, বারো মণিক্য, মণিক্য এমন সুইফট। এমন সুইফট, মানে, হাই, হাই বুলিয়া যিতইগা, গিয়া বারো শঙ্করে। কিত্তা হানা পানি সটন দিয়া। হানতে এতা এর উপরি লাগা দিলাতাও এতাই। লাগা আচ্ছা, দিয়া। গাঙর পলিটিক্স উতা হুকাং পলিটিক্স, হ্যাঁ। গাঙর পলিটিক্স উতা এতা নাই। বা তোমার তাতে ইয়ো আছেগো। উপেইত মাটিয়া হাতা আছে, আছে, আছে এগা। বেলা দিয়া না আছো? হ্যাঁ, বেলিয়ে আছি নাই। বেলিয়ে আছি। হানতে মি আছি, এবাকাতে উতাতে রাইয়াতে থান নুয়ারি আর নাই। উতার আর ক্লেম নেই? আছে, ক্লেম আছে। আছে। আছে, ক্লেম করি। হানতে এবাকা এরে দ্বিভাগ করলাংতা মাটিহান। আমার তাতে উরে ইএন্ডির বাদগো আছে নাই। কুপিত্ত গুড়ি একেবারে উরে নালাহান পেয়া। উঠাবি। ও, পিঠিয়ে দে। নালাহান পেয়া এহানাত দ্বিভাগ করলাংতা। দ্বিভাগ করিয়া এগ্রিমেন্ট করলাংতা। হানতে এগ্রিমেন্ট করে এখন দ্বিভাগ করলাং। এখন বারো লুকালুকি করে, খেতিয়ান দিয়া দিল। তা উপি থাইলান্তে, খেতিয়ান দিয়া দিল, বাগান দিত বুললো, ওই বারো সে করে ইয়ে করানি করলো। কথা খেলে ভায়োলেট করানি। ভায়োলেট করানি করলো। High, high. নোয়ারা সে কই, মি ওই তাজ্জুব অসু, হ্যাঁ? তি হাই মে, ওই তারা তার নাই, হাই। এবারে উকিলগরও উতা দেনা, এতা দেনা, এতা বুলিয়াতে, মাত্র 50,000 উকিলগরে দেনা। তো সংস্থাপনা কিহান নিজর নিজর করানিহান করলা। করুয়া পারলু। করুয়া পারলু। উহান। না মাঙসি। সৌ তিনগো পেয়া তিনগো না মাঙইলা। না মাঙসি। উহানেই মোর স্যাটিসফ্যাকশন। মানে দুঃখ। পিছেতে তানু যেহান করিয়া থাকা। হাই তো। মি থাইতে দেহুরি। হাই, এইগা থাইতে তো নাতি নাতুলও দেহন নাই। নাতি নাতুলও মে ওইতে আসি নাই। হবাই আর ওইতে আছে। নাতিও গিয়েও পতাগো নিতলা। কামাকিয়ান পেইলা। হ্যাঁ, আর কিতা লাগে? হ্যাঁ। হবাই উপযুক্ত মানু অইলে লই অইল। হ্যাঁ। উপযুক্ত মানু অইলে লই। আর তা দুঃখহানতে কিহান পাছত? এই দুঃখহান এহান যে এরে আমার গাঙর মানু কতগই, যেতাই লিডারশিপ নিয়া দাদাবদি করতারা, এতাই এবারে কিসাদে মি উপেই না থানি, না থাইয়া, মি উপেই কোনো ইয়ো নাইয়া, উতা উরে কিনি কিনি বুলিয়া আগনে আছিল। আমার ঘর কাদানাথ, হ্যাঁ, হ্যাঁ। বামুনগো। হ্যাঁ। হ্যাঁ, কিনি কিনি, হ্যাঁ। হ্যাঁ? চিনলে? হাই, হাই, হ্যাঁ। এবারে ওর তাতে সুখ নেই, কিত্তা। এমনকি গাঙর তাই উরে লামালিকির তাই দেবোত্তর করিয়া দিলা মাটি উতা পেয়া বেচলো। উগই। এবারে উগরেই সংস্থাপন করিয়া ওই বামুনগো করিয়া থনা মনেইতারা পাউরি। মোর যতদূর ধারণা। যতদূর ধারণা। হ্যাঁ, আমি পেইতারা, আতে উঠতে বইতে পেইতারাও হারলো করে নিয় করেসি তার নাই। হ্যাঁ। ওতে ইগা গিয়াতে তিতে গিয়া থাই নোয়ারতেগা নাই। যদি ওপি থাই নোয়ারতেগা। তোরে বাকাও নিউ হানু নেই। উতার মাঝেও গোকুল বাবু। হ্যাঁ। গোকুল বাবু চিনলে? গোকুল বাবু। গোকুল বাবু জড়িত। আসলে এমন হারপেইলু। হানতে উপেইত এরে গোকুল বাবু, গান্ধী, বারো হানতে এরে হৌ কি নাই, ইয়ত হুমিলাতা। বিশাম্বর আসি রাডি দর্তা। বিশাম্বর আসি। বিশাম্বর বুলিয়া, না, না। উতার নাগো। ধনঞ্জয়। ধনঞ্জয়। চিনলে গো। এপেই আসিলা গো। এপেই গুয়াহাটিত আইলা তা না। তানু গান্ধীর বাপকে। গান্ধীর বাপকে, হ্যাঁ। গান্ধীর বাপকে মোরে মাতলো, তা মি গেছিলু অফিস করে। বনভান্তে ইয়া কিতা আনাতে তারে বড়া দিয়া পারলে তে হবার নাই বুলিয়া। মি হুরকাং চাকরি করুরি মানু পারতৌতা। পারতৌতা। উজা বুলতে director of land records যেগো। হ্যাঁ, director of land. ও বারো উরে সেটেলমেন্ট অফিসে থাইতে। কারণ এতা য়ারি দিলে খারাপ। খারাপ, খারাপ। হায়, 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 হায়। য়ারি না জানি।